こんにちは。こんにちは。테스트먼트. 네, 점심 이 배터리 없는 것 같은데. 배터리 테스트먼트. 좀 꺼주는. 답은 그 베를린 나이가 없시네. 어디 가시나? 충전을 아까 했어요. 한 시간 썼는데 아무도 안 됐어요. 그럼 안 돼. 그냥 마이크 없이 하고 어디가 잘 들려요? 여기 밝으니까 눈이. 자, 그거는 거기에始めたいと思います。 점심 다 잘 잡수셨어요? 그래서 런치 いかがでしたか? 오전에는 주로 왜 교회에 아이들이 필요한가에 대해서 말씀을 드렸어요. 午前中の講義の中ではですね、なぜ教会は子どもたちが必要であるかについて少し学びました。 그리고 이스라엘 역사에서 차세대를 세우는 것이 실패해서 그 결과가 무엇인지 살펴보았습니다. イスラエルの歴史の中で次世代を起こす、それを失敗したその歴史について、それでその結果はどういう結果であったかを少し学びました。 그리고 현대 교회들, 특별히 한국 교회와 일본 교회가 차세대, 다음 세대를 키우지 못해서 지금 대부분의 교회들이 다 교회가 망해가는 단계 중에 세 번째 단계, 메인터넌스 처치의 단계에 들어간다 하는 점을 말씀드렸습니다. 現在になってですね、韓国、日本の両国の教会がですね、次世代を起こすことができなかったんで、80% 以上の教会が今メンテナンス教会になっている時代ではないかなと思います。좀 더 충전이 지금 계속 맞아요. 아니야, 금방 나가더라고. 금방 나가요. 30분 중이니까 30분 중에 그냥 갑시다. 그냥 하고 나중에 충전되면 아니 여기 그러면 해결책이 있냐? そしたら解決策はあるのかということなんです。 사실 우리가 문제만 제기하는 것으로 끝나서는 아무런 효과가 없어요. ただこれ問題を挙げることではあるならば何も役に立たないんですね。 그리고 또 우리의 그 상황 속에서 사실 많은 사람들이 문제점만 제기하고 있어요. 大勢の方々がですね、こういうような状況の中でただ問題を挙げるそれだけで終わる時もいっぱいあります。 우리가 오전 시간에 살펴본 여러 가지 문제점들에 대한 해결책이 있습니다. 午前中私たちがいろんな問題に対して私はおっしゃったんですけども、その解決策があるのです。 그것이 바로 414 윈도우 운동입니다. それが414 윈도우 무브먼트なんです。 414 윈도우 운동은 그414 윈도우 무브먼트가ですね, 2008년에 그 당시 세계 선교 전략가인 닥터 루이스 부시와 2008年にその当時はですね、
世界の選挙戦略の専門家であるルイス・ブッシュという先生と 뉴욕에서 한인 이민 목회를 하는 김남수 목사님 두 분이 만나서 ニューヨークでですね、韓国の移民の教会を担当しているナムス・キム先生と出会って 414 윈도우 운동의 필요성을 두 분이 깨닫고 의기투합해서 만든 것입니다. 4歳から14歳までの子どもの運動の必要性について2人が出会ってですね、その可能性について話し合ったんです。 제가 그 자리에 있었는데 私もその場に行ったんですけども、 이 두 분이 의기투합돼서 그러면 그 다음 해에 뉴욕에서 전 세계 선교 지도자들을 모아서 우리가 414 윈도우 운동을 소개하자. でその当時2人の方がですね、力を入れてですね、じゃあ来年全世界にいる選挙専門家を一場に集めて、その戦略的な会議を開きましょうと、そういう決断をしました。 그래서 2009년에 뉴욕에서 약 350명 세계 선교 지도자들이 모였습니다. その翌年ですね、350名ぐらいの全世界で選挙指導者たちが集まった大会が開かれました。 첫날 저녁에 その最初の日の夜ですね、 김남수 목사님이 짧은 시간에 キム・ナムス先生が短い時間の中でですね、 그 로잔 선교 대회를 비롯해서 메이저 선교 대회 때 ロジャン選挙大会はじめ、またいろんな選挙大会を紹介しながら 선교 선언문을 채택했는데 でその有名な選挙大会を見習ってですね、その日ですね、選挙宣言も作ったんです。 그런데 그 선교 선언문에 한 번도 children, 어린이라고 하는 단어가 쓰여지지 않았다. 今までのこの全世界の選挙大会を見ます、宣言も見ますと、その中にはですね、一回も子供について話したことがなかったんですね。 그 어린이가 선교의 주체가 아니라 뒷전으로 밀렸다. 子供たちが選挙の主体ではなくて、もう後ろに置いといたことを分かりました。 이 메시지를 듣고 350명 세계 선교 지도자들이 호텔로 안 돌아갔어요. で、キム・ナム先生のこの話を聞いてですね、その当時集まった世界の350名の指導者たちがホテルに戻らずに、 다 강단 앞에 나와서 講談の前に全部出てきて、 다 무릎 꿇고 もうひざまついてですね、 다 통회자복하고 もう本当に叫びながら、 하나님 저희들이 어린이들을 버린 거 용서해 주시고 神様、私たちが子供を捨てたことをお許してくださいと祈りました。 어린이가 선교의 주체인데 子供たちが選挙の主体であるのに、 어린이가 교회의 미래인데 子供たちが教会の未来なのに、 우리가 어른들에게만 신경 쓴 거 私 용서해 が 주시고 今まで大人だけばっかり考えたことを許してくださいと、 그리고 회개하고 それで悔い改めました。 그 414 윈도우 1차 글로벌 서밋에서 それが第1回の選挙スミット大会なんですね。 414 윈도우 운동은 1040 윈도우 운동의 next chapter 다음 장이다 그렇게 선언을 했어요. それだから440ウィンドウムーブメントが1040ウィンドウの次のチャプターであるとその時決めました。 그래서 그 후로 지난 10수년 동안 수십 차례 국가 지역별 414 윈도우 컨퍼런스가 열렸어요. その後からですね、10周年間ですね、いろんな国でこの440ウィンドウのムーブメントの大会が開催されるようになりました。 특별히 아프리카와 라틴 아메리카와 아시아에서 이 414 윈도우 운동이 급속도로 확산이 됐습니다. で、各別にですね、アフリカと南アメリカとアジアの時代には
本当にこうポップティウィンドウムーブメントが本当に活発になりました。 여러분 지금 세계 기독교의 지형이 바뀌고 있습니다. 今ですね、キリスト教の地図の模様が、ね、変わっていくわけですよ。 2050년이 되면 2050年になりましたら、 전 세계 개신교 교인들 중에 절반이 아프리카 교인들이 됩니다. プロテスタントの教会の半分ぐらいがアフリカの信徒さんになるわけなんです。 왜냐? 아프리카는 젊고 아이들이 많기 때문에 というのはアフリカはまだですね、若いし子供たちがいっぱいいるからなんです。 그 다음으로 가장 많은 기독교 인구를 갖는 대륙이 중남미가 됩니다. でその次にですね、一番多くのクリスチャンの人口を持つ大陸はですね、南アメリカなんです。 이것이 현실입니다. これが今の現実なんです。 자, 그러면 간략하게 1040 윈도우 운동과 414 윈도우 운동을 여러분에게 소개해 드리려고 합니다. 短くですね、1040 ウィンドウと414ウィンドウについて少し話したいと思います。 1040 윈도우 운동은 무엇이냐면 1040ウィンドウというのはどういう意味であるかと言いますと、 지난 한 50년 정도 동안 過去50年間ですね、 세계 지도를 보면 북위와 남위가 있는데 世界の地図を見ますと北と南があるんですけども、 북위 10도에서 40도 사이에 사는 그 미전도 종족들을 위해서 전 세계 교회가 집중하자. それで地図を見ましたら40度と10度があるわけですけども、その中にですね、その中にいるまだ福音を接してない人々のために全世界の教会がそこにある人々に集中したわけです。 그래서 북위 10도와 40도 사이에 사는 사람들이 복음을 접하지 못한 종족들이 많기 때문에 だから北の福音の40度と下の10度の中に住んでいる人々がまだまだ福音に接してないので、 그래서 전 세계 교회들이 그곳에 선교사를 보내고 한국 교회도 선교사를 보내서 そこに全世界の教会がですね、宣教師をあそこに送り、また各国の教会もたくさんの宣教師をそこのところに送りました。 그 지역에 사는 부족들이 복음을 듣지 못하다가 이제 복음을 다 들었습니다. それでそういうところに住んでいる人々がまだまだ福音に接してない人々たちがこういうことによってたくさんの人々たちが福音を受けることができました。 이것이 바로 지리적인 선교 전략입니다. これが地理的な宣教戦略でありました。 그러나 이제 그 사명이 다 끝나니까 で今はですね、その使命をもう果たしましたので、 새로운 차원의 세계 선교 운동이 필요한데 新しい視点で宣教の戦略が必要であってあります。 그것이 바로 414 윈도우 운동입니다. それが4歳から14歳までのムーブメントでありました。 414 윈도우 운동은 この414ウィンドウのムーブメントはですね、 나이 4세부터 14세 사이에 어린이에 초점을 맞춘 차세대 선교 운동입니다. これが4歳から14歳までの子供たちエイジです。子供たちを中心して宣教する、その次の段階の宣教の戦略です。 이것은 지리적인 선교 전략이 これ 아니라 は地理的な宣教じゃなくて、 연령적 선교 これは 전략입니다. 連綿的宣教戦略なんです。 제가 강의를 준비하면서 私ですね、この講義を用意しながらですね、 인공지능 중에서 제일 뛰어난 챗 GPT에게 물어봤습니다. 人工知能、今知能で一番優れたGPT というプログラムがあるんです。 근데 한국말로 물어봤더니 버벅거리고 대답을 못해요. 韓国で聞いたらなかなか説明できなかったんですけど、 영어로 물어봤더니 너무 훌륭한 대답을 英語で414インドは何であるかと聞いたら、GPT はもう優れた答えをくれました。 제가 깜짝 놀랐어요. びっくりしました。 인공지능이 저희들이 생각하는 것보다 더 정확하게 414 윈도우 운동에 대한 정의를 내렸어요. そういうのはですね、人工知能がですね、 그래서 私が 간략하게 여러분께 考えている 소개해드립니다. もっと詳しく説明してくれたので、それをちょっと今紹介したいと思います。 그 챗 GPT가
414 윈도우 운동을 이렇게 정의합니다. 前に見ましたら、チャット GPT がですね、ポップアップウィンドウについてどのように定義しているのかを出てるんです。 414 윈도우 운동은 크리스찬 선교에서 사용하는 개념으로 見ましたら、このポップアップウィンドウはキリスト教に宣教で使われる用語で、 전도와 목회에서 중요하게 강조되어야 할 연령 그룹이 특정 연령 그룹이다. で伝道と宣教の重要な視点と見なせている特徴の年齢層を示していますと。 특히 414 윈도우는 4세부터 14세까지 연령층에 속한 어린이와 소년소녀를 가리킨다. 具体的にですね、4歳から10、ポップアップウィンドウはですね、4歳から14歳までの子供と青少年を示すと目指すと。 414 윈도우 운동 지지자들은 이 연령층이 그들의 세계관과 미래의 결정을 형성할 가치, 신앙, 행동 발달에 있어서 결정적인 시기라고 주장한다. 다음 다음. で、ここ見ました。そうですね。ポップアップウィンドウ運動はですね、さまざまなキリストの前。 아니야. OK。ここポップアップウィンドウ運動の支持者らはですね、この年齢層は世界観にある将来の決断を語り作る価値観、信念、行動を営む人生の重要な時期だと主張している。 그들은 이 기회의 창에 속한 어린이와 소년소녀에 대한 투자가 그들의 영적, 사회적, 감정적 발달에 중요한 영향을 미치며 교회와 사회의 미래 형성에 도움이 될 수 있다고 믿는다. だから彼らのこの機会の中でですね、子供たちや若者たちに投資することは彼らの精神的また社会的感情的な発達に大きな影響を与え、教会と社会の未来を語り作るのに役に立つと信じる、そういうふうに言ってました。 414 윈도우 운동은 다양한 크리스천 기구와 선교 단체가 받아들였고 ポップアップウィンドウムーブメントはですね、さまざまなキリスト教組織や宣教グループによって受け入れられており、 그들은 특히 이 연령대를 전도하고 섬기기 위한 맞춤 프로그램, 자료, 전략을 개발하는 데 집중하고 있다. でこの年齢層にですね、リーチして奉仕するために特別な調整されたプログラム、リソースとまた戦略を開発に重点を置いていると。 이 운동은 또한 전도와 목회에서 어린이와 소년소녀의 참여 및 권한 위임의 중요성을 강조하며 この運動はですね、また子どもたちと若者たちの伝道と宣教に参加させる力を与えることに重要性を強調しており、 그들을 지상명령 성취를 위한 가치 있는 파트너로 여기고 있다. 彼らは大使命を果たすための貴重なパートナーを見ていると。 여러분 여기서 우리가 주목해야 될 단어가 두 가지가 ここ 있어요. で私が注目しなければならない2つの単語があるんです。 참여. 参加ですね。 여러분 어린이들을 여러분의 목회와 사역에 참여시켜야 된다는 거예요. 子供たちを皆さんの働きに参加させることなんです。 그리고 파트너라고 하는 단어가 では 나와요. 次の単語はですね、パートナーです。パートナー。 여러분 어린이를 여러분의 목회와 사역의 동역자로 삼아야 된다. で皆さん子供たちをですね、皆さんの働きと牧会にですね、同僚者として受け入れなければならないと思います。 여러분 동역자로 여러분 안 삼았잖아요. 皆さん今まで子供たちを皆さんの牧会のパートナーにしましたか？ 특별히 한국교회, 일본교회는 아이들 무시했습니다. 私の考えでですね、特にですね、韓国と日本の教会はですね、子供たちを無視したんじゃないかなと思います。 너희들 뭐하냐? 너 아는 거 없지 않냐? で子供たちに対してですね、あなたたちは何も知らないからそういう考えを持っていたらです。 너희들 경험도 없지 않냐? 子供に対してですね、彼らはですね、お前たちも経験もないんじゃないの。 너희들이 뭐하냐? あなたたち何もしてないと。 잘못된 생각이래요.
それがですね、今までの私たちの過ちでありました。 여러분 어린이들을 있는 그대로 받아들이고 皆さん子供たちそのまま私たちを受け入れてですね、 그들을 여러분의 동역자로 삼아서 같이 함께 목회에 주력해야 된다고 하는 것입니다. これその子供たちを受け入れて、皆さんの国会にですね、同労者としてパートナーとして一緒にですね、働かなければならないと思います。 세계은행 데이터가 있는데 この世界の銀行のデータがあるんですけども、 전 세계 0세부터 14세까지의 연령대 인구가 全世界に今ですね、0から4歳までの人口はですね、 약 20억 명 이상이 됩니다. 20억 約 명. 20億名ぐらいがいるんです。4歳 전 세계 인구의 24%에 해당합니다. これはですね、全世界にですね、人口に比べて 22% ぐらいなんです。 여러분 14살 이하의 어린이들이 4명 중에 1명이라는 거예요. だから14歳以下の子供がですね、全人口のですね、4分の1に今なってるんです。 자 그러면 4살부터 14살까지 어린이들이 왜 그렇게 중요하냐? そしたら0から4歳から14歳までの子供たちがなんでこれぐらい大切なんですか。 이거 아주 중요한 데이터입니다. 皆さんこれは本当に貴重なデータになるんです。 이거 과학적인 これは 데이터입니다. 科学的なデータなんです。 이것은 미국뿐만 아니라 한국, 일본에도 적용되고 전 세계적으로 적용되는 まあ 데이터입니다. このデータはですね、アメリカや韓国や日本では全世界に今用いられるデータであります。 각 연령대별로 100명씩 추렸어요. 各年齢ごとにですね、100名ぐらいを選びました。 0세부터 4살 미만의 아이들을 골랐어요. 0から4歳までの子供たちを選んで、 그 100명에게 복음을 전했는데 その100名ぐらい選んでですね、その100名に福音を伝えたら、 4살 미만의 아이들은 아직 인식 발달이 안 됐기 때문에 4歳までの子供たちはまだ認識的に果たしてないので、 예수 그리스도가 누군지 이해할 수 없기 イエ 때문에 スはまだ誰であるか理解できないんですね。 100명 중에 1명이 예수입니다. それでまあ、100名ぐらいのパーセンテージの中で100名の中で10名の中で1人がイエス様を信じるようになる。 그런데 4세부터 14세까지 그 연령층에 속한 아이들은 でも4歳から14歳までの年齢のに当てはまる子供たちにですね、 100명에게 예수 그리스도를 소개했더니 その年齢にある100名ぐらいの子供たちに福音を伝えたら 85명이 예수를 믿었어요. 85名がイエス様を信じるようになったわけです。 그리고 어마어마한 확률입니다. これはもうとってもすごい確率なんです。 그런데 15세가 돼서 30세까지 연령층으로 가니까 でその次の15歳から30歳までのこの年齢層で福音を伝えたらですね、 그 예수를 믿을 확률이 10%로 줄어버려요. イエス様を信じるその確率が 10% 以下に落ちてしまうわけです。 그 다음에 30세 이상의 장년들은 その次30歳以上の少年の年代はですね、 100명에게 복음을 전하고 そこにある예수 그리스도를 소개하며 100名ぐらいの人々に福音を伝え、イエス様を伝えたら 4명이 믿어요. たった4人が福音を受けるわけです。 그런데 문제는 불행하게도 대부분의 한국 목회자들과 일본 목회자들이 이 희박한 4%의 확률에 올인하고 있다고 합니다. でもですね、問題はですね、本当に100名の中で4人が福音を伝える、受け入れる、その年齢帯に韓国や日本の牧師先生がそこに力を入れて頑張っているわけなんですよ。 여러분 황금어장을 내놓고 本当に幸運のこの教師であるこの子供たちを置いといてですね、 100명에게 전도하면 85명이 믿는 그 확률을 놓고 100人のグループに福音を伝えたら85名が福音を受ける、それを置いといて 4%밖에 하는 희박한 확률에 여러분의 생명을 걸고 있다고 하는 것. で本当に 4% しか福音を受けれないそのグループに皆さんの命をかける、そういうことに今なってるわけです。 이건 아주 미련하고 미련한 これ 거예요. 本当に皆さん愚かなことではないでしょうか。 이건 아주 정말
멍청한 전략이에요. いや俺は本当にもう本当にもうこう言っていいか分かんないです本当にバカなことではないです本当に 오늘 교회 지도자들이 회개해야 합니다. ですから本当にこれそういうことで今惨めなことを知っている僕先生たちですね悔い改めないといけないと思います 오늘 우리들이 영어로 패러다임 시프트라고 하는데 今日英語でですねペラダイムシフトといって15点か 視点転換ですね 여러분 오늘 우리가 바꿔야 돼요. ペラダイムシフトはちょっと私たちは考えを変えないといけないんです 목회 패러다임을 바꿔야 돼요. だから牧会の中で今変化がなければならないんです 작년 목회에서 어린이 목회로 바꿔야 だか 돼요. ら少年の牧会から子供の牧会に移さなければならないんです 이 목회 패러다임을 바꾸지 않으면 소망이 없어요. 皆さん牧会のこのパラダイムシフト変化がなければ未来はないです 지금 제가 여러분에게 말씀드린 것처럼 今私が言った通りにですね 한국 교회, 일본 교회 참 어두운 상황입니다. まあ韓国教会も日本の教会も本当にこう暗い面に今私たちがなってるんじゃないかなと思います 특별히 일본 교회는 더 그렇습니다. 私の考えではですね日本の教会がもっとちょっとひどいっていうか暗いんじゃないかなと思うんです 제가 그런 이유 때문에 한국 교회와 일본 교회의 현 상황을 여러분에게 소개해드리려고 です 합니다. からそういう理由でですね今韓国の教会は日本の教会についてですねちょっとお話ししたいと思います 한국 교회는 전체 인구가 한 5,200만 명 정도가 됩니다. で韓国の人口はですね今南サウスアフリカなんでサウスコリアですけども今の全人口の数がですね5000万ぐらいなんです51万84万名ぐらいの人口 근데 그 중에서 14세 미만의 어린이들은 でその中で14歳以下の子供たちの数はですね 약 630만 명으로 전체 인구의 12.1%에 해당합니다. 631万名ぐらいなんです 한국은 일본을 따라갑니다. 皆さん韓国はですねいつも日本に後にします 그래서 한국은 점점 고령화가 되고 있어요. 今韓国もですねもうだんだん高齢化になっているんです 지금 고령 인구가 늘어가고 있어요. 高齢化になった人口が今多く増えてるんですね 자, 일본 한번 상황을 살펴보도록 하겠습니다. 日本の人口の状況をちょっと見ましょう 그 일본의 중위 연령은 48.6세입니다. 今日本でですね真ん中にいる年齢のパーセンテージはですね68歳なんです 그리고 48% 그리고 65세 이상이 29.3%로 거의 30%에 육박합니다. 今65以上の人口はですね 29% ぐらい以上なんですね 세계에서 가장 고령화된 국가가 일본입니다. 全世界の中で一番高齢化になった国が日本なんです 노년 인구가 늘어나고 있습니다. だから老年層が年取っている方の数が多くなるんです 근데 반면에 14세 이하의 유소년은 で書いてですね14歳以下の子供少年はですね 1366만 명으로 11.1%예요. で今1366万名ぐらいの 11% になっているんです 재밌는 건 43년 동안 연속 감소하고 있어요. で日本はですね、過去43年間ずっとですねこの子供たちの数がですね減っていくわけです 그런데 일본은 한국보다 나은 상황입니다. 좀 나은 상황, 더 better. 韓国 일본이 でもですね日本はですね韓国よりもっとまだまだマシですね 한국은 아이들은 안 나요. というのは韓国ではですね子供はあまり産まないんですよ 그래서 14세 이하의 유소년 인구가 일본보다 더 적어요. だから今ですね14歳までの以下の子供たちの数を見ますと日本より少ないんですよ 자, 일본 교회는 어떻습니까? 日本の教会はどうですか 복음화율이 0.4%. 日本の教会を見ましたら福音率はですね 0.5% なんです
일본의 이단 네, 교회들이 네, 많이 들어왔어요. 日本にいろんな異端の教会が入ってきました。 통일교까지 다 포함한 숫자. この0.5、0.4% の福音率はですね、統一教も入れたそうなんです。 일본의 교회 수가 전체가 8,000개입니다. 日本の全国の教会の数は8000個ぐらいなんです。 목회자 수가 9,200명. 牧会者たちがですね、9000、9000名ぐらいですね、9200名。 전체 교인 수가 약 60만 명입니다. 全国のクリスチャンの信徒さんたちの60万人ぐらいに集まる。 그런데 놀랍게도 목회자 없는 무목교회가 1,200개. で、今、驚くことはですね、また先生がいない、牧師がいない教会が今、1200箇所ぐらいになる。 전체 9,200개 교회 중에서 15%에 해당하는 교회가 목회자 없는 교회입니다. 全般的に9200箇所の教会の中で約 12% ぐらいの教会が先生がいないということなんです。 자, 이제 제가 414 윈도우 운동을 통해서 어떻게 일본 교회가 변화되고 어떻게 하면 일본 교회 안에 다음 세대를 우리가 영입할 수 있을 것인가 그 전략에 대해서 これからは 말씀드리려고 ですね、どのようにしたら日本の教会が子どもたちを受け入れ、またそのようにして教会が発展していくか、それについて414ウィンドウを通して戦略を教えてあげたいと思います。 많은 목회자들이 多くの先生方がですね、 교회 지도자들이 また教会の指導者たちが 대륙을 불문하고 全世界を訪問して 저에게 이런 질문을 합니다. 私にこう質問します。 414 윈도우 운동이 뭐냐? 先生、一体414ウィンドウって何ですか？ 저는 자신 있게 말씀드립니다. 私、自信を持ってこう答えます。 414 윈도우 운동은 전략이다. 414ウィンドウムーブメントは戦略であると。 지금 우리는 영적 전쟁에 임해 皆 있습니다. さん、私たち今ですね、霊的な戦いの中で今生きているんです。 전쟁을 하려면 皆さん、戦争するため 반드시 に 전략이 있어야 합니다. 必ず戦略を立てないといけないんです。 전략 없는 전쟁은 반드시 필패하게 돼 있습니다. 戦略のない戦争はですね、必ず負けてしまうわけです。 제가 한 7, 8년 전에 한국을 방문했는데 私はですね、8年前にですね、韓国に訪ねたことがあります。 한국 414 윈도우 본부가 있었어요. そこにすでにですね、414ウィンドウムーブメントの本部がありました。 그래서 제가 한국을 방문한다고 하는 소식을 알고 で、私があそこに訪問することを彼らが分かってですね、 저를 초대했습니다. 私を招待しました。 갔더니 뭐 하나 봤더니 그 리더십에 대한 책 하나를 놓고 그걸 읽고 서로 토론하고 있었어요. 私は彼らが一体何をしているのか見たら、リーダーシップについて関する本をですね、一緒に勉強しながら分かち合っている、そういうところでした。 제게 말씀을 전할 시간이 주어져서 私に御言葉を伝える機会を与えてくださって、 제가 그분들에게 そ 이야기했습니다. の時私はメッセージしながら言いました。 당신들이 414 윈도우 운동의 한국 지도자로서 あなた方が414ウィンドウの韓国のリーダーたちでありながらも 전략을 지금 연구해야지. 戦略を立てずに 리더십을 지금 논의할 때가 아니다. 今リーダーシップについて分かち合うそういう場面ではないと 아주 제가 강력하게 얘기했습니다. 私よく言いました。 414 윈도우 운동은 전략이다. 414ウィンドウムーブメントは戦略であると。 기독교 교육도 아니다. これはキリスト教育でもない、 교회 학교도 아니다. 教会学校でもない、 교회 세미나도 セミ 아니다. ナーでもない。 414 윈도우는 기독교 교육과 교회 학교와 교사 세미나를 다 포함할 수는 있지만 この414ウィンドウはですムーブメントはですね、セミナーや教会学校やまたリーダーシップのグループの勉強全部を含めてですね、 414 윈도우는 전략이다. 414ウィンドウはですね、戦略だということなんです。 그래서 저희 그 414 윈도우에서 전략을 개발을 했어요. ですから414ウィンドウのグループがですね、戦略を作ることができました。 많은 그런 그 도구들이 있지만 いろんな道具があるでしょう。 저는 여러분들에게 오늘 세 가지만
소개해 드리도록 하겠습니다. 皆さんにですね、ただ3つぐらい教えてあげたいと思います。 저희들이 제일 주력하고 있는 첫 번째 도구가 私たちが本当に主に知っている一番目の方法はですね、 지역적인 컨퍼런스, 국가적인 컨퍼런스를 여는 것입니다. 地域的にまた国家的にカンファレンスを持つことです。 이 컨퍼런스를 통해서 목회자들과 교회 지도자들의 이 생각과 인식을 깨야 되는 것입니다. そのカンファレンスを通してですね、その地域にいる牧師先生たちの認識を変える、それを今やってるんです。 여러분 성경에 목사라고 하는 직분은 원래 목자입니다. 皆さん聖書でですね、牧師というのはですね、牧師という言葉は羊飼いなんです。 여러분 목자는 어떤 사람입니까? 皆さん羊飼いはどういう人でしょうか。 목자는 양을 치는 사람입니다. 羊飼いはですね、羊を飼う人なんです。 여러분 양 치는 목자는 양을 키우기 위해서 문을 둡니다. 皆さん羊飼いはですね、羊を育てるためにですね、ドアを作るわけです。まず。 그래서 양들에게 문을 열어서 나가서 풀을 뜯게 하고 또 나중에는 짐승의 위협으로부터 지키기 위해서 문을 닫기도 합니다. ドアを開いて羊を全部外に出せて食べさせて、またドアの中にですね、羊たちをですね、保護するために、それで羊たちをみんなまたドアの中に入れるわけです。 한 교회 현장에서 一つの教会の現場で 양은 교인입니다. 羊は信徒さんたちなんです。 그리고 목사님은 목자입니다. で僕先生は羊飼いなんです。 목자가 문을 열지 않으면 羊飼いがドアを開けなければ 목자가 먼저 414 윈도우 운동의 개념을 받아들이지 않으면 先生方々が440ウィンドウのこの考えをまずもらわなければ 개인 교인들은 교인들은 절대로 414 윈도우가 뭔지 알 수가 없게 됩니다. 信徒さんたちは絶対この4歳から14歳までの子供の福音運動について知るわけではないでしょう。 그래서 저희들이 지난 10여 년 동안 ですから私たちがですね、過去2、3年間ですね、 전 세계를 누볐습니다. 全世界を回りました。 아프리카도 수를 헤아릴 수 없이 많이 가고 数多くアフリカの方にも訪問しました。 라틴 아메리카도 가고 南アフリカにも行きました。 유럽도 ヨー 가고 ロッパにも行ってました。 오세아니아주도 가고 オセアニアの地域も行きました。 아시아도 ア 가고 ジアの時も行き 일본도 여러 차례 ました。日 와고 本も何回も。 한국은 말도 없이 말할 수 없이 많은 수의 그런 방문을 했습니다. もちろん韓国はですね、数多くですね、言葉に言えないぐらい行ってきました。 여러분 제가 2년 전에 여행한 날을 세어보니까 私がですね、過去2年間どれぐらい旅行したかちょっと数えてみましたら、 1년에 240일을 호텔에서 잤습니다. 1年のうちにですね、240日間ホテルで泊まりました。 40일을 비행기 안에서 잤습니다. 数えてみますと40日間飛行機の中でいました。 그만큼 많이 다녔다는 거예요. それぐらいは多くですね、いろんなところを訪問したということなんです。 이번에도 제가 일본을 오기 위해서 한국에서 하루 자고 삿포로로 왔다가 지금 토야마로 왔다. 그 다음에 이제 동경으로 해서 토요일날 한국으로 들어갑니다. 今回もですね、日本に来るためにですね、まずアメリカから韓国に行って一晩住んで、一晩あそこで過ごして、札幌に行って、札幌から富山に行って、富山からまた東京に行って、東京からまた韓国に行ってまた戻るでしょう。 그리고 한국에서 주일날 대구에서 3번 설교를 하고 で今回ですね、韓国のテグというところに行きます。ここで3回メッセージをします。 월요일날 400명, 500명 목회자들을 초청해서 이 똑같은 컨퍼런스를 합니다.
で来週月曜日はですね、テグというところで400名ぐらいの牧師先生が集まってポープルフィンドの 그리고 수요일 날 이제 집으로 미국으로 そ 돌아가서 れで終わって水曜日にまたアメリカの家に 6월 중순에 다시 한국에 나와서 며칠 있다가 また6月中旬頃にまたもう一回韓国に行って 브루나이라고 하는 회교 국가를 갑니다. でブルナイにというイスラム国に行きます。 회교 국가에 우리 교회들이 있습니다. イスラム国でありながらもそこにも教会が何か所ある。 그 교회들이 저를 そ 초청해서 の教会から私を招待して、 제가 그곳에 가서 섬기고 で向こうに行って使えることになりました。 7월 달에 다시 싱가포르에 갑니다. 7月になったらこれシンガポールに行きます。 제 일정을 이렇게 말씀드리는 なぜ 거죠. 私たちのこの、日程について言うかと言いますと、 그만큼 제가 이 교육자들과 교회 지도자들을 위한 컨퍼런스가 중요하다고 하는 것을 말씀드리려고 하는 そ 것입니다. れぐらいですね、先生方の先生と教会のリーダーたちに414ウィンドウムーブメントがどれぐらい大切であるかを教えること、それが大切であることを今教えるわけです。 두 번째 도구가 있는데 で2番目の方はですね、 그것은 바로 어린이를 통한 교회 개척입니다. 子供を通した教会改革なんです。 여러분 어린이를 통해서 교회를 개척하는 것이 아주 중요한 툴입니다. 私の考えはですね、子供を通して教会を開拓する、それがどんなに大切な方法であるか分かりません。 제가 이 부분에 대해서 오늘 오후에 집중적으로 말씀드리려고 こ 합니다. の面について僕ですね、集中的に講義したいと思います。 일본에서 성공한 사례가 있습니다. 日本にもですね、成功した例があるんです。 한국에서 성공한 사례가 여러 대 있습니다. もちろん韓国にもですね、本当に成功して子供を中心して教会開拓。 라틴 아메리카와 그리고 아프리카에서 성공한 ア 사례를 メリカじゃな 말씀드리겠습니다. くてアフリカでもですね、成功した例えがあると思います。 여러분도 할 수 있습니다. ですから皆さんもできるということなんです。 여러분 일본 교회와 일본 목회자의 가장 큰 문제점이 뭔지 皆 아십니까? さん韓国と日本ですね、この教会の先生方のうちに一番問題は何であるかと言いますと、 전 세계를 다녀봐도 私は全世界に回ってみても 일본 교회 목사님들, 日本教会の先生がですね、 일본 교회 교회 지도자만 日本の教会のリーダー方がですね、 패배주의에 사로잡힌 분들이 없습니다. 敗北主義に含まれているそういう先生はこの全世界にいないんです。 어떤 도전을 하면 この日本先生とリーダーたちに何とか挑戦したら 내가 할 수 있다. 私ができますと、 시작해보자. もう始めましょうと、 그렇게 대답하는 사람이 없어요. そういうふうに答える人がいなかったんです。 다 안 된다는 이유를 ほ 대고 とんどの先生がもうできない理由ばっかり言うわけなんです。 오늘 점심을 같이 일본 목사님하고 사모님하고 했는데 さっき昼食ランチをですね、日本の先生と奥さんと一緒に食事しましたけれども、 어디서 목회하느냐고 물어봤더니 どこで誤解してらっしゃるんですかって聞いたら、 토야마에서 한다. 富山市の中でって言ってました。 아버님이 목회를 하셨고 すでにお父さんが誤解して、 어머님이 그 목회를 이어받았고 そうお母さんがその誤解を引き続いて、 지금 아드님 목사님이 목회를 今 하고 息子さんが今その続けて誤解をなせて、 그 다음에 큰아들이 지금 신학 공부하고 또 목회를 준비하고 で 있어요. その先生のまた一番目の息子が今東京でですね、사실誤解を学んでいる。 사실 일본 교회에서 보기 드문 좋은 예입니다. 私が言ったらですね、この日本の教会の中でなかなか見えないそういう素晴らしい家庭でありました。 우리 신 목사님이 질문을 했습니다. 新先生が質問しました。 목사님은 오전 시간에 어떤 것이 가장 큰 도전을 받았습니까? 午前中このセミナー同士でどういう点が良かったんですかと聞いたら、 그랬더니 목사님 대답이 교회가 어린 아이들을 버리고 놓치고 있다고 하는 것에 아주 심각한 도전을 받았다. 教会が今子供たちを知ってる関心を持ってないそういう面ですごく心に打たれたとそういうふうに言いました。 그리고 교회가 망해가는 4단계 중에서 자기 교회가 메인테넌스 처치다. で4つの今教会が滅びていくそういう
4つの段階があるんですけ 그 ど、 본인이 진단을 で 내리죠. 自分の業界はですね、メンテナンス業界の段階であると自ら診断しているんです。 그래서 제가 도전을 했습니다. それで私は挑戦しました。 목사님, 토야마에서 어린이들을 모아서 어린이들 부흥을 일으키세요. 先生、本当に富山で子供たちを集めて、本当にリバイバルしてくださいと。 그랬더니 목사님하고 사모님이 아멘을 で先生方ですね、アーメンと答えました。 나는 일본 목사님이 제가 도전하는데 즉시로 아멘하는 건 이분한테 처음 들었어요. 私これからですね、今までですね、いろんな先生方に挑戦した時、アーメンする先生いなかったんですけども、 그래서 제가 목사님께 그런 말씀을 드렸어요. ですぐアーメンする先生はあの先生しかなかったんです。 이미 50%는 됐다. ですからあの先生言いましたと、すでに 50% はもう達成したと。 여러분, 이 정말 이 도시와 그리고 토야마에 엄청난 어린이 부흥이 오도록 여러분 기도해 주시기 皆さん、 바랍니다. 富山市に本当に子供たちを通して本当に大リバイバルができるように皆さん祈ってみてください。 저희들이 6일 동안 그 삿포로에 있었습니다. 私たち6日間札幌にいました。 신사포로 성서교회 공동체 교회들 4군데 で 방문했는데 新札幌聖書教会にはですね、4つの合同体教会がありました。 한 젊은 일본인 목사님 부부를 만났습니다. その中で一人の若い日本人先生に会いました。 그래서 어린이 사역에 대해서 414 윈도우에 대해서 제가 강조를 했더니 あの先生にですね、子供伝道またポッポティウィンドウについて強調しましたら、 첫 번째로 돌아오는 대답이 一番目の返事はですね、 목사님 일본은 다릅니다. 先生、日本は違いますと。 일본은 어머니가 아이들 데려오지 않으면 아이들 교회 안 나옵니다. 日本はですね、お母さんが子供を連れて教会に来なければ子供教会来ないんです。 그래서 제가 사실 그 젊은 제 아들뻘 목사이지만 でその先生に言ったら私の息子と同じ年齢であったんですけども、 제가 어린 목사님이라고 해서 그런 건 아니고 でも私より年が下だからそういうんじゃなくて、 마음에 어떤 영적인 분노가 일어났어요. 僕の中にですね、本当に霊的な怒りが起こりました。 그래서 제가 강력하게 얘기했어요. それで本当に教育的に言いました。 우리가 믿는 믿음이 뭐냐? 私たちが信じる信仰って何ですか？ 기독교의 신앙의 본질이 뭐냐? キリスト教の信仰の本質ってどういうの何でしょうか？ 우리는 부활을 믿고 동정녀 탄생을 믿지 않아요. 私たちは復活も信じ、乙女マリアより生まれたイエス様を信じるんじゃないか。 우리는 기적을 믿지 않아요. 私たちは奇跡を信じるんじゃないか。 우리가 믿는 예수님, 私たちが信じるイエス様、 우리가 믿는 하나님, 私たちが信じる神様、 무의 소유를 창조하시고 何もないところからあること 없는 것을 있게 하시고 ないのをあるようにする。 죽은 자를 다시 살리신 死ん 하나님. だ人を生かす神様である。 당신은 어떻게 무조건 안 된다고? なんで 얘기해요? あなたは無条件できないと言うんですかと。 예수님이 우리에게 약속하셨어요. イエス様は私に約束しました。 제자들과 우리들이 弟子たちと私たちが 예수님이 친히 말씀하시기를 イエス様が 너희들이 나보다 더 큰 일도 할 수 イ 있습니다. エス様直接言いました。あなたたちが私よりもっと大きいことを大きいこともなさることができる。 아, 이게 성경에 기록된 こ 거예요. れが聖書の御言葉です。 이게 하나님의 약속입니다. これが神様の約束なんです。 우리가 무조건 안 된다고 な 그러면 んで皆無条件的にですね、できないと言うんですか。 뭘 하겠냐? そういうふうにしたら何ができるんですか。 아무것도 못한다. 何にもできないんです。 이게 일본 교회 현실. これが私見たらこれが日本の教会の現状だなと思ったんです。 안 된다 그러면 시작도 못하는. 皆さんできないと言ったら始めることもできないんです。 여러분 시작하면 많은 장애들이 옵니다. もちろん皆さん始めたらいろんな障害があるでしょう。 그런데 시작도 안 하고 impossible. 안 된다고 생각합니다. でも始めてもないのに 그러면 もうできないと言えばもう何ができるでしょう。 제가 그 목사님한테 그런 얘기는 안 했지만 まあ若い先生にそういうことを言わなかったんですけど、 속으로는 그런 얘기 하고픈 충동이 있어요. 僕の中にはですね、そういうことをもう本当に強く話そうとそういう心を持ってたんです。 그럼 목회 그만두고 私の心でですね、 사표 내고 そういうふうにしたら僕はやめなさい。 세상에 나가서 돈 ただ世に出ていてお金も受けなさ 돈 い。 많이 벌어서 평신도로 교회 섬기면 돼요. お金をたくさん受けて平信徒として教会使ったらいいどうとそういう心を持ってたんです。 여러분 우리 멘탈리티를 바꿔요. 皆さん私たち精神的なものを変えないといけないんです。 무조건 안 된다. 無条件的にできないと 나는 할 수 없다. 私はできないと。
일본 문화가 이렇다. 日本の文化がこうであった 일본 환경이 이렇다. 日本の環境がこうであった 그렇게 이유를 대다 보면 そういう言い訳ばっかり言うんだったら 이유가 수십만 가지 되는 理由はですね十何十万回もあるでしょ 아무것도 못하고 う何にもできないですそう言ったら 제가 여러분 어린이를 통한 교회 개척이 얼마나 중요한지 말씀드리려면 皆さん子供を通した教会開拓これがどれほど大切であるかを今ちょっと話したいと思います 어린이를 통한 교회 개척과 지교회 설립은 子供を通した教会設立と枝教会を作るということは 가장 쉬운 방법입니다. それはある面で見ますと一番優しい方ではないかね 여러분 제가 말씀드렸잖아요. 100명 전하면 85명이 믿어요. さっき言ったじゃないですか子供たちの100名に福音伝えたら85名が福音を受ける可能性があるということなんです 여러분 아이들은 순진하고 순수해서 皆さん本当に子供たちはですね本当に純粋じゃないですか 우리가 복음을 전하면 私たちが福音伝えたら 예수님이 동정녀의 몸에서 탄생하셨다. イエス様が乙女マリアより生まれた 예수님이 오병이의 기적을 행하셨다. イエス様は本当にこう5つのパンと利益の魚から 예수님이 무리를 イエス 걸으셨다. 様義上の上を歩んだ 예수님이 장사 지낸 지 사흘 만에 부활하셨다. イエス様が死んだ後に3日目に復活なさった 하나도 의심 안 해요. こういうふうに伝えたら子供たちはそれを 있는 그대로 답니다. そのまま信じるわけです疑問も持たないんです 어른들은 머리를 굴립니다. で大人はですね頭から考えるわけなんです 이게 가능하니까. これはそれが本当なのか 아이들은 그렇죠. しかし子供たちはそうでもないんです 여러분 아이들 전도해 보세요. ですから子供たちを伝道してみてください 아이들 목회해 보세요. 子供たちを中心して誤解してみてください 아주 쉽습니다. 本当に優しいと思います 여러분 어른들은요 大人はですね 일본 사정 제가 잘 모릅니다. もちろん私たちは日本の事情は分かりませんですけども 제가 미국에서 한인 이민 목회만 40년을 은퇴한 私はで 목사입니다. すねアメリカでですね韓国人移民者を集めて40年間牧会をして引退しました 일본 사람은 아닐지 몰라요. まあもちろん日本人はそうではないかもしれないですけど 근데 한국 사람들은요 그렇게 잘 삐져요. 韓国人はですねどれぐらいですね何ですか心身に合う心身に合わせ心身に合うシオンだな心身に合うですね 그냥 아무것도 아닌데 何でもないことにですね 아, 삐져갖고 교회 안 나와요. 何でもないことに怒りを持って教会に来ないんですね 하루는 제가 목회하는 교회가 성도들이 많았는데 で私のたくさんの信徒さんが集まっている教会がありましたけども 한 교인이 6개월 만에 나왔어요. ある信徒さんが6ヶ月ぶりに教会に来ました 강단에서 설교하는데 다른 사람은 눈에 안 들어오고 그 사람만 보이는 まあ 거예요. 講談でメッセージするときですね他の人はあんまり見えないんです彼だけ目に見える 왜냐하면 6개월 만에 とい 나왔으니까. うのは6ヶ月ぶりに教会に来たから 그래서 제가 축도를 하고 私が祝祷後に 성가대가 이제 그 마지막 그 송영을 聖 하고 歌隊が最後の賛美をするわけでしょ 그때 제가 먼저 나가서 문 앞에서 기다리고 で 있었어요. まず私先に出て行ってドアの前で待ってました 그 6개월 만에 나온 그 교인이 다가왔어요. で6ヶ月ぶりに来たその信徒さんが 얼마나 반가운지 두 손을 잡고 왜 이렇게 오래간만에 나왔냐, 그동안에 문제가 없었냐, 잘 지냈느냐 인사하더라고. でその人になってですね握手をしながらですね今までお借りはありませんでしたかどうでしたかどういうことがあったんですかと挨拶分かっちゃったんです 우리 교회 여성교회 회장 권사님이 でうちの教会の女子選挙会の会長がですね 은혜 많이 받았다고 저한테 손을 내미는 걸 내가 못 봤어요. 今まで女子選挙会の会長が私のメッセージを聞いて先生本当に恵まれましたと言って私にですね手を差し伸べたことが一回もなかったのに 그리고 6개월 만에 나온 사람하고 그냥 뭐 이런 얘기 저런 얘기하고 자기는 아랑곳하지 않으니까 그 사람이 회장이었어요. 여성교회 회장 권사님. うちの教会の女性会の信徒さんだったんです会長だったんです彼女がで今まで私のメッセージを聞いて先生素晴らしかったですとそういうふうにですね握手もしなかったのに
6ヶ月ぶりに教会に戻った人が私と握手をしながらそういうことを見てですね、 아 그래갖고 점심도 안 먹고 삐져갖고 집에 갔어. その女性会の会長がですね、本当に心にあって 아 여성 食事をしないで家に戻ってしまった。 여성교회 회장이 한참 봉사해야 되는데 女性会の会長なのに熱心に働かなければならないのに 그래서 안 보여서 우리 저 여성교회 부회장하고 임원들한테 물어봤더니 で突然彼女が見えないから会長どこ行ったんですかと聞いたら 목사님 그 권사님 삐져서 집에 갔어요. 会長もう本当に心に見合うんじゃなくてつまずいてその場面をあんまりにもよく見ることがなくてそれで、家に帰ったとそういうふうに言ったんです。 그래서 교회일 다 끝나고 その教会終わってですね 제가 전화를 했습니다. 電話しまし 권사님 た。ケンジさん、 그래도 会長さん、 목사님 왜 전화하셨어요? で会長がですねなぜ私に電話しましたか言ったんです。 당신 아무것도 아닌 일에 삐져서 갔으니까 내가 전화했지. 何でもないことにそのように心を痛めて家に戻ったから私が電話したと。 그랬더니 하는 말이 목사님 좋은 사람하고 한참 얘기하세요. 彼女こう言いました。先生、いい人とたくさん話してください。 그래서 제가 야단을 쳤어요. で好きな人とたくさん話しなさいと言ったら私は本当に彼女にですね言いました。 권사님 나하고 신앙생활 몇 년 했어요. 会長さん、私と一体何年くらい信仰生活しましたか。 그 권사님이 개척교회. で女性会の会長はですね、私たちの開拓のメンバーなんです。 나 최완기 목사가 어떤 사람이고 당신이 잘 알아. 私がどういう人であるかあなたがもっとよくわかるんじゃないですか。 그랬더니 그 말 한마디에 엉엉울더니 목사님 용서해 주세요. でそういうことを言ってですね、涙を流してですね、すみません、先生すみませんでしたって言ったんです。 그 다음부터 그런 일이 없어요. でその次からそういうことを起こらなかった。 여러분 제가 이 이야기를 드리는 것은 なぜこういう話をするかと言いますと、 아이들은 삐지는 법 없어요. 子供たちはですね、そういうことはないですね。 아이들은 여러분이 정말 챙겨주고 먹여주고 그 다음에 가르쳐주면 아이들은 신나서 교회 생활. 子供たちはですね、皆さんがよく面倒見て食べさせて関心を持ってば本当に気持ちよくですね、教会を使えるわけです。 여러분 아이들을 통한 교회 개척은 가장 경제적인 방법. また子供たちを通した開拓伝道はですね、本当に経済的にもすごくいい面である。 어른들이 전도받아서 교회 오면 교회 시설이 어떤가 이거부터 봅니다. 大人たちが伝道されて教会に初めて来た時ですね、彼らはですね、教会の施設がどうかとそういうことを見るわけなんです。 아이들은 그렇지 子 않아요. 供たちはそうではないんですね。 또 아이들을 통한 교회 개척은 가장 빨리 부흥하는 ま 방법. た子供を通して教会開拓は一番早くリバイバルされる可能性があるんです。 제가 여러분에게 이제 곧 소개해드리겠습니다. それを紹介したいと思います。 1년 안에 200명, 300명 금방. 1年のうちにですね、200名、300名ぐらいがすぐ集まれる可能性がある。 여러분이 다녔습니다. それは皆さんに皆さんにとってそういうことになる。 그리고 아이들을 통한 교회 개척은 가장 오래 써먹을 수 있는 방법. また子供たちを通した教会開拓はですね、長く用いられるんです。 저도 좀 70대 중반인데 私は、ね、75番なんですよ。 우리 저 기단이 목사님. 예. 예, 지금 연세가 어떻게 先 되세요? 生、今おいくつ？85です。85 85세신데 죄송합니다. 나도 이제 시니어 한참 지난 그 세대니까 나이 많은 세대인데 지금 내 나이에 그 속한 사람들 물론 하나님이 그 영혼도 중하게 여기지만 그 사람 데려다가 이제 주기도문 가르쳐 사도신경 가르쳐 한 1년 지나 그 다음에 1년 후에 세상 떠나 그러면 주님 교회와 그 다음에 하나님의 왕국의 경제적인 차원에서 보면 그거 가치가 그렇게 많지 않다. 申し訳ないんですけども、本当に私のようなこの世代ですね、75以上のですね、そういう方を伝道して教会に連れてきて、その時から主の祈りを教え、また福音の基礎を教え、
そういうことになったら、それで何年かあったら天に召される。 그러나 10살짜리가 교회에 와서 そ 예수 した 믿고 ら天国神様国にとってですね、なかなか経済的に 그 아이는 70년 80년 써먹을 수 있어. あまり役に立たないかもしれないですけども、でも子供が教会に来たら、これから70年、80年ですね、続けて神様に持ちられる、そういうチャンスがあるわけなんですね。 이거 얼마나 수지 많은 일인가. これ本当に益になることでしょうか。 여러분 아이들 키워보세요. 皆さん、子供を育てることあるでしょう。 그 키우는 재미가 얼마나 子を 솔솔한지. 育てその気分がどんなにいいんじゃないいいんですか。 저는 손주가 6입니다. 私孫は6人です。 저희 집사람이 저한테 농담으로 妻は私に冗談を言うんです。 제가 우리 집사람 쳐다보는 눈초리하고 私が妻を見る目とですね、 제가 우리 손주들 보는 눈초리가 다른데요. 孫たちを見る目は違うということなんです。 진짜 손주들 귀엽습니다. 本当に孫たちは可愛いんですね。 여러분 아이들 목회하다 보면 아이들이 정말 귀여워요. 皆さん子供を伝道して子供を誤解しましたら、本当に子供が本当に可愛く見えるんですね。 자, 한 가지 좀 소개하고 우리가 브레이크 타임을 갖도록 一つ 하겠습니다. もう一回見てですね、ブレイクタイムしました。アフリカ 이게 아프리카의 그 교회입니다. 어린이 교회입니다. これはアフリカにある子供中心の教会なんです。 큰 나무 밑에 나무 의자 놓고 목사님이 설교하면 이게 교회. でっかい木の下でまた椅子を置いといてですね、それで先生が前でメッセージする、それが今教会なんです。 여러분 구로베나 토야마 같은 데는 아마 겨울철에는 불가능할지 모르지만 富山と久留米地域は冬はちょっと寒いからそういうことできないかもしれないですけど、 일본에 와 보니까 특별히 이 지역은 산이 많아서 나무도 그냥 아주 엄청나게 큰 나무들 많아요. 富山地域に来たら本当に木がいっぱいあるんですね。 그 밑에 나무 좀 놓고 その木の下に椅子をちょっと置いといて、 아이들 모으고 설교하고 성경 가르치면 됩니다. 子供たち呼んでメッセージをついたらそこは教会になるわけなんです。 여러분 D.L. 무디 선생 잘 아시죠? D.L. ムディ先生にご存知でしょう。 미국의 유명한 부흥사입니다. 有名なアメリカのリバル 이분이 미국 교회를 완전히 바꿔놓은 분. 彼がですね、アメリカの教会をもう全般的に改革した先生でした。 미국 전역을 다니면서 부흥회를 인도하고 アメリカの全国を回りながらリバール集会を持ちました。 이분을 통해서 수백만 명이 예수를 믿었어요. 先生はムディ先生としてもう数多い何百万人もですね、イエス様を信じるようになりました。 이분이 그 시카고에서 교회를 목회했는데 ムディ先生はシカゴのという地域で牧会をしましたけども、 하루는 이웃교회 초청을 받아서 설교를 갔습니다. ある日ですね、隣の教会から招待されてメッセージのために行きました。 그 설교를 마치고 でメッ 왔는데 セージ終わって帰りました。 그 교회 남자 집사님이 その教会のある男性の信徒さんが 목사님 어저께 저녁 집회에 몇 명 개종자가 있었나요? 先生、昨日夕べ集会で何人がイエス様を信じたんですか。 그랬더니 무디 선생님이 대답하기를 その時ムディ先生こう答えました。 영어로 3 and a half 3명 반이라고 대답을 했습니다. 英語でですね、3 and a half 3名と半分ついてます。 그랬더니 이 남자 집사님이 자기가 계산을 하기를 で男の信徒さんがですね、自分なりに考えて計算してみるんですね。3名と半分という。 무디 목사님 그럼 어른 3명에다가 어린이 1명이군요. で彼はですね、先生、そしたら大人3人と半分は子供ですねって言ってました。 그랬더니 무디 선생님이 대답하기를 でもムディ先生こう言いました。 아니야 정반대야. いや違う、反対ですと。 어린이 3명하고 어른 1명이야. 子供3人と1人の男であるとそう言いました。 그러니까 이 집사님이 그게 무슨 뜻입니까? 어떻게 그렇게 될 수 있습니까? でその男性が信徒さんがですね、先生どういうふうにそういうになるんですかと
모디 선생님이 대답하시기를 문디 선생こう言いました 잘 봐. 아이들은 지금 하나님의 교회와 하나님의 나라에 써먹을 기한이 한참 남았지만 よく見なさい。子供はこれから教会のために長く持ちなるグループであるから。 어른은 지금 인생 절반을 살았잖아. 大人はもうすでに人生半分を過ごしたから。 그래서 3명만이야. ですから3名と半分であるとそう言ってました。 그런 얘기를 했다고 하는 일화가 そう 전해져 いうことがあり 있는 ました。 여러분 어린이는 가치가 있습니다. 皆さん子供たちはですね価値がある存在です。 오늘 우리들의 발상을 전환해서 皆さん私たちのパラダイムシフト発想を改革しないといけないんです。 이제까지 어른들에게 집중했던 우리의 모든 노력을 これ今まで本当に私たちが大人を中心として公開をしたならば 우리들의 시선을 바꿔서 私の視線をですね目をですねもうちょっと変えてですね 아이들에게 집중하는 子供たちに集中するべきなんです。 여러분의 목회와 사역에 놀라운 일들이 생깁니다. そうすれば本当に皆さんの母会にも驚くことが起こるでしょう。 한 10분 쉬고 10分ぐらい休みましょう。 나머지 시간에 제가 그 전략과 신뢰를 소개해 드리도록 残 하겠습니다. り時間になってですね、またその戦略と例えとして挙げて終わりたいと思います。 아리가도 고자이마스. 50분마다 하지 말이ます. 50분에 시작하겠습니다. 本人は53分 아니 조금 더 줘요. わかりました。